بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 8:30ގަ އަޅުމެން ތިބޭފުޅުންނާއި ބައްދަލުކޮށްލަނީ ޚުޠުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. އެގޮތުން އަޅުމެން މިރޭ ބައްދަލުކޮށްލީ ޚުޠުބާއިންގެ 41 ވަނަ ޕްރޮގްރާމާ އެކީގަ. އާދެ، އަޅުމެން ކޮންމެ ހަފްތާއެއްގެވެސް ހުކުރު މި ޕްރޮގްރާމުގެ މައުޟޫޢަކަށް މި ގެނެސްދެނީ ހުކުރު ޚުޠުބާގެ މައުޟޫޢު. އެގޮތުން އަޅުމެން މިރޭ މި ގެނެސްދެނީ ނަމާދަށް ފަރުވާތެރިވުމާ ބެހޭ ގޮތުން. އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމްވެސް ފަށާލާނީ ހުކުރު ޚުޠުބާގެ ކުޑަކުޑަ ވީޑިއޯ ކްލިޕްކޮޅަކުން. ބައްލަވާލައްވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަމާދު ފަރުޟު ކުރެއްވުމަށް އިރާދަ ކުރެއްވި ހިނދު، އެ ނަމާދު ފަރުޟު ކުރެވުނީ އެންމެ މަތިވެރި، ޝަރަފްވެރި މަޤާމަށް އެންމެ މަތިވެރި ސާހިބާ ގެންދެވުމަށްފަހުގަ. އެއީ މަލާއިކަތުންނަށްވެސް ކުއްތަން ނުވެވޭހާ ހިސާބަށް ހަތް އުޑުގެވެސް މައްޗަށް ޢަރުޝިކޮޅާ އަރިސްކުރެއްވުމަށްފަހު، އެއްވެސް މެދުވެރިޔަކު ނެތި އެކަލޭގެފާނަށް ސީދާ ބަސް ވަޙީ ކުރައްވައިގެން. ނަމާދަކީ އެންމެ ފުރަތަމަ ފަރުޟު ކުރެވުނު އަޅުކަމަށްވެފަ، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ކުރެއްވި އެންމެ ފަހު ވަޞިއްޔަތްޕުޅުވެސްމެ. އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެން އާލާސްކަންފުޅުގަ އޮންނެވިއިރު، ހޭފުޅު ނެތިފަ، ހޭފުޅު އަރާ ކޮންމެ ފަހަރަކު ޙަދީޘް ކުރައްވަނީ، މީސްތަކުން ނަމާދު ކޮށްފި ހެއްޔެވެ؟ ތިމަން ކަލޭގެފާނުގެ ހަށިކޮޅަށް ފެން އަޅާށެވެ. ކޮންމެ ފަހަރަކު ފެން އަޅުއްވައިގެން، އެކަލޭގެފާނު ނަމާދު ކުރެއްވުމަށް ތެދުވެ ވަޑައިގަންނަވާ ތަނުން ހޭފުޅު ނެތޭ. އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެން ދާންމަތިކޮޅުގަ އޮންނަވާ އުއްމަތަށް އެންމެ ފަހުން ކުރެއްވި ވަޞިއްޔަތަކީ، الصلاة، الصلاة، اتقوا الله فيما ملكت أيمانكم. މާނައީ، ތިޔަބައިމީހުން ނަމާދަށް ރައްކާތެރިވާށޭ، ތިޔަބައިމީހުން ނަމާދަށް ރައްކާތެރިވާށޭ. އަދި ތިޔަބައިމީހުންގެ ބެލުމުގެ ދަށުގައިވާ ފަރާތްތަކާމެދު ﷲ އަށް ބިރުވެތިވާށޭ. އަދި އަދިވެސް އެއްފަހަރު ޚުޠުބާއިން މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކުރިންވެސް ފާހަގަކޮށްލި ފަދައިން އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމުގަ ގެންދިއުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ނަމާދަށް ފަރުވާތެރިވުމާ ބެހޭގޮތުން. އަޅުމެންގެ ޕްރޮގްރާމުގަ މިރޭ ބައިވެރިވެވަޑައިގަންނަވާނީ ޝޭޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ޝޭޚް، މި ނަމާދުގެ ވާހަކަ މި ގާތްގަނޑަކަށް އަޅުގަނޑު ދެ ޕްރޮގްރާމެއް ވަރު ކުރިން އަޅުމެން ހަމަ ނަމާދުގެ ވާހަކަ ވެސް ގެނައި. ދެން އެކަމް މި މައުޟޫޢަކީ ހަމަ އަޅުމެން ކިތަންމެ ގިނަކޮށް ވެސް ވާހަކަ ދެއްކިދާނެ މައުޟޫޢެއް. އަދި ހަމައެއާއެކީގަ ނަމާދަކީ ހަމަ އެ އަޅުކަމަކަށް އަޅުމެން ކޮންމެ ދުވަހަކު ކުރަންޖެހޭ އަޅުކަމެއް. އަދި އެ އަޅުކަމަކަށް އަޅުމެންނަށް ވަރަށް ބޮޑަށް އިހުމާލު ވެފައިވާ އަޅުކަމެއް ގޮތަށް ހަމަ ފާހަގަކޮށްލަން. ނަމާދަށް ފަރުވާތެރިވުން ނޫނީ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން މީ ކިހާ މުހިއްމު ކަމެއްތޯ އަޅުމެންނަށް؟ އަދި މި ނަމާދު މިގޮތަށް މި އޭގެ ވަގުތުގަ އަދާކުރުމަށް އެ ސަމާލުކަން ދީގެން، މި ކުރީ ޕްރޮގްރާމް އަޅުމެން ފާހަގަކޮށްލީ މި ނަމާދު ޚުޝޫޢަތްތެރިވުމާ ބެހޭގޮތުން. އެހެންވީމަ މި ސަމާލުކަން ދީގެން ނަމާދު ކުރުން މި ކިހާ މުހިއްމު ކަންތައްތަކެއްތޯ؟ الحمد لله والصلاة والسلام على رسول الله. ނަމާދަކީ މި އިސްލާމް ދީނުގެ ދެވަނަ ރުކުން. މާނައަކީ މީހަކު ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔުމަށްފަހުގަ އެމީހާގެ އެންމެ މުހިއްމު އަޅުކަން ނަމާދަކީ. ނަމާދަކީ އެއީ ދީނުގެ ތަނބު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުގަ ވާފަދައިން. އެހެންވީމަ އެ ނަމާދު ޤާއިމްކޮށްފި މީހާ އެ ދީން ޤާއިމްކޮށްފި. އެ ނަމާދަށް އިހުމާލުވެ ނަމާދު އަޅާފި މީހާ އޭނާގެ ދީން އޭނާ މުގުރާލާފި. އެ ވަރަށް މުހިއްމު އަޅުކަމަކަށް ކޮންމެ ގޮތަކަސް މި އަޅުކަން ވެގެންދާނީ ޤިޔާމަތް ދުވަހުގަ އެންމެ ފުރަތަމަ މި އަޅާގެ މި ޢަމަލުތަކުގެ ތެރެއިން ހިސާބު ބެއްލެވޭ އަޅުކަމަކީ އެ ނަމާދު. އެ ނަމާދު ރަނގަޅު ވެގެން އޭނަގެ އެހެން ކަންކަން ރަނގަޅުވާނެ. އޭނަގެ ނަމާދު ރަނގަޅު ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ ކާމިޔާބުވެ ނަޖާވާނެ. އެ ނަމާދު ގޯސް ވެއްޖެ ކަމުގަ ވާނަމަ އޭނަ އެ ހަލާކުވެގެން ހިނގާދާނެ. އެހެންވީމަ މި ސަބަބުތަކަކީ އަޅުގަނޑުމެން އެ ނަމާދާ މެދު ވިސްނާ، އެ ނަމާދު ކުރުމުގެ މުހިއްމުކަން، އެ ނަމާދާ މެދު ރައްކާތެރިވުމުގެ މުހިއްމުކަން އަންގާދޭ ވަރަށް މުހިއްމު ސަބަބުތަކެއް. އަދި ހަމަ އެހެންމެ ނަމާދަކީ އެއީ މި މީހަކާ ކާފަރުކަމާ ދެމެދުގަ ވާ ހުރަސް އިންފާރު އެއީ. އެހެންވީމަ އެ އިންފާރު ފަހަނަޅާ ހިނގައްޖެ ކަމުގަ ވާ ނަމަ، އެމީހާ ދީނުން ބޭރުވެގެންދާ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ފަދައިން، ތިމަންމެންނާ އެބައިމީހުންނާ ދެމެދުގަވާ އިމަކީ އެއީ ނަމާދެއް. އެ ނަމާދު އަޅާފި މީހާ ކާފަރުވެއްޖެ. އެހެންމަ މި ހުރިހާ ސަބަބުތަކެއް މިހެން ހުރުމާ އެކުގަ މި ނަމާދަކީ އެއާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. މި އަޅުކަމެއް ދޫކޮށްލުމުގެ ސަބަބުން ބައިވަރު އަޅުކަން، އެކި ކަހަލަ އަޅުކަން، ޙައްޖު، ރޯދަ، މި ޒަކާ، މިހެން ގޮސް ވަރަށް ބައިވަރު އަޅުކަންތައް އަޅުގަނޑުމެންނަށް އެބަހުރި ޝަރުޢު ކުރެވިފަ. އެކަމަކު އަޅުކަމެއް މީހަކު ދޫކޮށްލައިގެން ދީނުން ބޭރުވެގެން ދާނެ ކަމަށް އޮންނަ ހަމަ އެކަނި އަޅުކަން މި ނަމާދަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ވިދާޅުވަން، ތިމަން ބޭކަލުން ދެކިވަޑާ ނުގަންނަމޭ މީހަކު އަޅުކަމެއް ދޫކޮށްލުމުގެ ސަބަބުން ދީނުން ބޭރުވެގެން ދާނެ ކަމަކަށް ހަމައެކަނި ނަމާދު ފިޔަވާ. އެ ނަމާދު ދޫކުރާ ކަމުގަ ވާނަމަ، މާނައަކީ ނަމާދު އެކީ އެކައްޗަކަށް ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، އޭނާއަކީ މުސްލިމެއް ނޫން. އޭނާ ދީނުގެ އެ ތަރަހައިގެ ތެރެއިން ބޭރުވެގެން އެ ދިޔައީ. އެހެން ކާފަރުކަމާ ހިސާބަށް މީހާ ގެންދާ ކަމެއް ނަމާދު ދޫކޮށްލުމަކީ. އެހެންމަ ވަރަށް ބޮޑަށް އެކަމަށް އަޅުގަނޑު ސަމާލުކަން ދޭންޖެހޭނެ. ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގަވާ މީހުންނަށް. މި އެންމެނަށް މިކަމަށް އަމުރު ކުރަން ޖެހޭނެ. މި ކޮންމެ މީހެއްގެ ވެސް އެމީހެއްގެ އަމުރުވެރިކަމުގެ ދަށުގަވާ މީހުންނާ މެދު ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭ އިރުގަ، މި ނަމާދަކީ އެކަންކަމާ މެދުގަ ހަމަ އެމީހުންނާ މެދުގަ ﷲ އަށް ބިރުވެތިވާން ޖެހޭ ކަމެއް. ޝޭޚް، ދެން ހަމަ މި އަޅުމެންގެ ތެރޭގަ މި ވާގޮތަކީ ކަމެއް ބަޔާން ކޮށްދިނީމަ، ޖަދަލު ކުރަން މި އެބަ ބޭނުން ކުރޭ މި ކަހަލަ ބަސް. މިސާލަކަށް ޝޭޚް ތި ފާހަގަކޮށްލީ ދެން މިސާލަކަށް ނަމާދު ނުކުރާ މީހުން ދީނުން ބޭރުވެގެން ދާނެ. ބުނީމަ ދެން ބުނެފާނެ ދެން ކާކުހޭ ނަމާދު ނުކުރާ މީހުން ކަނޑައަޅާ ނޫނޭ. ކިހިނެއްހޭ ކަނޑައަޅާ މިވެނި މީހެކޭ ނަމާދު ނުކުރާ މީހަކަށް. އަސްލު އަޅުމެން މީއްޗި ބަޔާން ކޮށްދިނުމުގެ މި ބޭނުމަކީ އެއްގޮސް ވަކި ބަޔަކު ކާފަރު ކުރުމެއް ނޫން. އެކަމް އެ ކަމުގެ ބޮޑުކަން ބަޔާން ކޮށްދިނުން. އެކަމް މި ވާގޮތެއް އަޅުމެންނަށް ކޮންމެ އެއްޗެއް ވެސް ކިޔާދިނީމަ މި ނެގެނީ މުޅިން ވެސް ދިމާ އިދިކޮޅަށް މާނަތައް މި ނެގެނީ. އާދެ، މި މުހިއްމު ވާހަކައެއް އޮތީ. މިހާރު ހަގީގަތުގަ އަޅުގަނޑު މި ބުނަނީ ޙުކުމެއްގެ ވާހަކަ އިނގޭތޯ. އާދެ. މީހެއްގެ ވާހަކަ. މިސާލަކަށް މިވެނި ނަމެއް ކިޔާ މިވެނި އަޙްމަދު ނޫނީ ޙަސަނު ނޫނީ ޤާސިމު ނޫނީ ދެން ވެސް ޢަބްދުއްރަޙްމާން ދެން ވެސް މިހެން މިހެން ގޮސް ނަންތަކެއް ނޫން މި ކިޔަނީ. އާދެ. ނަމާދު ނުކުރާ މިވެނި މީހާ އޭނައަކީ ކާފަރެކޭ. އެހެނެއް ނޫން މި ކިޔަނީ. ނަމާދު ނުކުރާ އެވަނި މީހާ އޭނައަކީ ކާފަރެއް. އެގޮތަކަށް ނޫން މި ކިޔަނީ. އަޅުގަނޑު މި ކިޔަނީ ނަމާދު ގަސްތުގަ އެކީ އެކައްޗަކަށް ދޫކޮށްލާފި މީހާ، އެމީހާ ކާފަރުވާނެ. ދެން އެމީހަކު އަމިއްލަ ވިސްނުން ތިމަންނަމޭ އެކީ އެކައްޗަކަށް ނަމާދު ދޫކޮށްލާ މީހެއްތޯ، ނޫނީ ތިމަންނަ ނަމާދު ކުރާ މީހެއްތޯ. އެއީ އެމީހަކު އަމިއްލަ މި ވިސްނަން ޖެހޭ ކަމެއް. އެމީހަކަށް އެކަން ނިސްބަތްވާ ކަމަށް ނަމަ އިސްލާހުވާންވީ. އެމީހަކު އަވަހަށް އިސްލާހުވާން. މި ދީނުގެ ޙުކުމެއް މި ޞަޙާބީންގެ ތެރޭގަ އެކަމުގެ ޚިލާފެއް ނެތްކަމަށް ޞަޙާބީންގެ ދޫފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ކަމެއް ކަމަކީ. އެހެންވީމަ، ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމެއް. އާދެ. ޝޭޚް، ދެން އަޅުމެން މި މިސާލަކަށް ރަމަޟާން މަސް ބަލާލަފިޔަމަ، އަޅުމެންނަށް ފެނިގެންދޭ ރަމަޟާން މަހުގަ ފަރުޟު ނަމާދުތަކަށް ޖަމާޢަތްތައް ބޮޑުވެގެން އެބަދޭ އެތައް ގުނައަކަށް، އެތައް ގުނައަކަށް. މާނަ އާއްމުކޮށް މި މިސްކިތެއްގަ ދެ ސަފު ތިން ސަފު ނުފުރޭ މިސްކިތްތައް، މިސްކިތުން ބޭރުގަ ސަފު ހަދާ ހިސާބަށް އަޅުމެން ޖަމާޢަތްތައް އެބަ ފުރިގެންދޭ. މާނައަކީ ރަމަޟާން މަހުގެ ޚާއްޞަކަމާ އެ މަހުގެ ސަވާބު ހޯދުމުގެ ނިޔަތް އެންމެންގެ ވެސް އެބައޮތޭ. އަޅުމެން އެންމެންގެ ވެސް އެބައޮތޭ. އެކަމް މި ޖަމާޢަތަށް އެބަ ޙާޟިރު ނުވެ އެބަދޭ އަޅުމެންނަށް އެހެން މަސް މަހުގަ. ވަރަށް ހިތާމަ ހުރި ކަމެއް. ކިހާ މުހިއްމު ކަމެއްތޯ މި ނަމާދުގެ ޖަމާޢަތަށް ފިރިހެނުން ޙާޟިރުވުން؟ އާދެ، މި ރަމަޟާން މަހުގަ ހަގީގަތުގަ އޭގަ އެބަހުރި ހަމަ ވަރަށް ބައިވަރު ސަބަބުތައް އެހެން އެކަން ވާ. އެއްކަމަކީ ރަމަޟާން މަހުގެ މާތްކަން ޚާއްޞަކަން އަދި އެ މަހުގަ މި މީސްތަކުންނަށް އަޅުކަން ކުރުމުގަ ހުރި ފަސޭހަތައް، އެއީ ޖިންނި ޝައިޠާނުންތައް ބޮޑެތި އެއްޗެހިތައް ކަސްތޮޅުވެފަވާ މަހެއް، އެ ބަރަކާތްތެރި މަހެއް. އެހެންމަ އޭގެ ފަސޭހަ ކޮންމެ ގޮތެއްވިޔަސް އަންނާނެ. އެއީ ހެވެއް. އެއީ ހެވެއް. އަޅުގަނޑުމެންނަށް އޮންނާނީ އެ ހެޔޮކަންމަތީގަ ސާބިތުވެވޭތޯ މަސައްކަތްކުރުން. ރޯދަމަހުގަ މި އަޅުކަމުގަ އެ އުޅޭ ގޮތަށް ހުރިހާ މަހެއްގަވެސް މި އަޅުކަން ކުރުން. މި ނަމާދަކީ ވަކި ރޯދަމަހަށް ޚާއްޞަ ކަމެއް ނޫން. ހުރިހާ މަހަކަށްވެސް ޚާއްޞަ ކަމެއް. އަދި ރޯދަމަހުގެ ވެރި ރައްބު އެއީ ހުރިހާ މަސްތަކެއްގެވެސް ވެރި އިލާހަކީ. އެހެންމަ އެ އިލާހަށް ހުރިހާ މަހެއްގެވެސް، ހުރިހާ ދުވަހެއްގެވެސް، ހުރިހާ ވަގުތެއްގެވެސް އަޅުގަނޑުމެން ޖެހޭނެ އަޅުކަން ކުރުމުގަ މި ދެމިހުންނަ. ޖަމާޢަތުގެ މުހިއްމުކަމާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާ ކަމުގަ ވާނަމަ، މި ޖަމާޢަތުގެ ޙުކުމާ މެދުގަ ޢިލްމުވެރިން މެދުގަ އެބައި ޚިލާފު. ބައެއް ޢިލްމުވެރިން ދެކިވަޑައިގަންނަވާ ވާޖިބެއް ކަމަށް، ބައެއް ޢިލްމުވެރިން ދެކިވަޑައިގަންނަވާ އެއީ އަނެއް ގަދަވެގެންވާ ސުންނަތެއް ކަމަށް. މި އެދި ސުންނަތެއް ކަމަށް ދެކުނު ކަމުގަ ވިޔަސް، ސުންނަތެއް ކަމަށް ދެކުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އެކަމަކީ އެކަމަށް ވަރަށް ބޮޑަށް ބާރުއެޅިފަވާ ކަމެއްކަން އެބަ އެނގޭ. އާދެ. އެހެންވީމަ ސުންނަތް ކަންތައްތަކުގެ ގޮތުގަ މި ދެން ކޮށްލެވުނިއްޔާ ކޮށްލާފަ ނުކޮށްލެވުނިއްޔާ ނުކޮށްލެ. އެގޮތަށް އޮތްކަމަކަށް ވުރެ ބޮޑަށް އެއީ އެކަންކަން ކުރުމަށް ވަރަށް ބޮޑަށް ބާރު އެޅިފަވާ ކަމެއް، ވަރަށް ބޮޑަށް ބާރު އެޅިފަވާ ކަމެއް، ޚާއްޞަ ގޮތެއްގަ ޖަމާޢަތުގެ ނަމާދު. އާދެ. އަދި ބައެއް ޢިލްމުވެރިން އެ ވާޖިބެކޭ ވިދާޅުވާ އިރުގަ މި އެއްވެސް ޝަރުޢީ ސަބަބެއް ނެތި އެ ޖަމާޢަތް ދޫކޮށްލުމަކީ ހަގީގަތުގަ މުސްލިމަކަށް އެކަށީގެންވާ ކަމެއް ނޫން. ބައެއް ޙަދީޘްތަކުގަ އެބަހުރި ހަމަ އަޅުގަނޑުމެން އެއާ މެދުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ފަދަ ކަންތައްތައް. އޭގެ ތެރެއިން ޙަދީޘަކީ ލޯފަން ޞަޙާބީގެ ޙަދީޘް. އާދެ. ލޯފަން ޞަޙާބީއަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން އެކަލޭގެފާނު އިޒުނައަށް އެދިވަޑައިގަންނަވަނީ ގޭގަ ނަމާދު ކުރުމުގެ އިޒުނައަށް. އެކަލޭގެފާނު މި މިސްކިތަށް ގެންދާނެ މީހަކު ނެތްކަމުގަ ދެންނެވީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފުރަތަމަ އިޒުނަ ދެއްވި. އެއަށްފަހުގަ އެ ޞަޙާބީ އެނބުރި ވަޑައިގަންނަވަން ފެށީމަ މި ޞަޙާބީއަށް ޙަދީޘް ކުރައްވަނީ، އާދެ، ގޮވާލައްވާ ޙަދީޘް ކުރައްވަނީ، ތިބާއަށް އިވޭހޭ މި ބަންގީގެ އަޑު؟ ދެން އެ ޞަޙާބީ ދަންނަވަނީ އާއެކޭ އިވޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ އެ ޖަމާޢަތަށް އިޖާބަ ދޭށޭ. އެ ބަންގިއަށް އިޖާބަ ދޭށޭ. އެ ބަންގިއަށް އިޖާބަ. މާނައަކީ ޖަމާޢަތުގެ ނަމާދަށް ޙާޟިރުވާށޭ. އެހެންވީމަ އަސްލު އަޅުމެން މި ދައްކަނީ ލޯފަން މީހެއްގެ ވާހަކަ. އާދެ. ހަމަ ގައިމުވެސް ފަސޭހައެއް ނުވާނެ ކޮންމެ ނަމާދަކަށް އެގޮތަށް ޖަމާޢަތަށް ޙާޟިރުވާކަށް ލޯފަން މީހަކަށް. މާނައަކީ އޭނައަކަށް ނޭނގޭނެ ނޫންތޯ؟ އަޅުމެން ދެން ކޮންމެސް ނަގައިގެން އުޅެނީ އޭނަ ނުފެންނާނެ ވާހަކަ ދާންވީ މަގުތަކާ އެއްޗެއް. ވަރަށް ދަތިވާނެ. އެހެން ވެއްޖިއްޔާ އަޅުމެން މި ހުރިހާ ހިއްސުތަކެއް ސަލާމަތުން ތިބި މީހުން ހާދަ ބޮޑުވެގެން ވާނެ މި ނަމާދަށް ޙާޟިރުވުމުގެ އެ މުހިއްމުކަން ހާދަ ބޮޑުވެގެން ވާނެ. ވަރަށް މުހިއްމު. އެހެން ނޫންތޯ މިހާރު. އަދި ޚާއްޞަކޮށް އެ ޒަމާނުގަ މި މަދީނާގެ މަގުތައް ވެސް އޮންނާނެ ރީތިކޮށެއް ނޫން. އުނދަގޫ ވެސް ވާނެ. އެކަމަކު ވެސް ލޯފަން ޞަޙާބީއަކަށް އެ ހުއްދަ ނުދެއްވީމަ އޭގެ މާނައަކީ އަޅުގަނޑުމެންނަށް މާނަ ކިޔަން އަމިއްލަ ނަފްސު ސުވާލު ކޮށްލުމޭ. އަމިއްލަ ނަފްސު ސުވާލު ކޮށްލުން ވަރަށް މުހިއްމު. އަދި އެހެން ޙަދީޘެއްގަ އައިސް އޮވޭ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަ މި ބަންގީގެ އަޑު އިވުމަށްފަހުގަ ޝަރުޢީ ޢުޛުރެއް ނެތި އެމީހަކު ޖަމާޢަތަށް ޙާޟިރު ނުވެއްޖެ ކަމުގަ ވާނަމަ އެމީހަކަށް ނަމާދެއް ނުވޭ. މިފަދަ އޮންނަ ޙަދީޘެއް އޮވޭ. އެހެން މާނައަކީ ވަރަށް ބޮޑު ކަމެކޭ، އެހެންނޫންތޯ؟ ބޮޑު ކަމެކޭ މި. ދެން މި އަޅުގަނޑުމެން އަބަދުވެސް މި ޖަމާޢަތުގެ އަދި މިސާލު ތިމަންނަ ދެކެނީ ސުންނަތެއް ކަމަށޭ. މި އަދި އެ ޙަދީޘްތަކުގެ މާނަ އެހެން ގޮތަކަށް މިސާލަކަށް ދެކޭ މީހަކު ބުނަނީ ތިމަންނަ ދެކެނީ ސުންނަތެއް ގޮތަށޭ. އެހެން ބުނިކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް މި އެބައޮވޭ އަމުރެއް އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަބާވުމުގެ އަމުރު. އަދި އަޅުގަނޑުމެންނަށް ހިދާޔަތު ލިބޭނެ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީން ޢަމަލު ކުރެއްވި ގޮތަށް ޢަމަލު ކޮށްފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކީ ހިދާޔަތު ލިބިގެންވާ މީހުން ކަމުގަ މި ކީރިތި ޤުރުއާނުގެ ނައްޞުން އެބަހުރި ބަޔާންވެފަ. އެހެންވީމަ މި ޞަޙާބީ ބޭކަލުން އެކަމުގަ ޢަމަލު ކުރެއްވިގެން އެއީ ވަރަށް މުހިއްމު ގޮތެއް. އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަން ބޭކަލުންގެ ތެރޭގަ ޖަމާޢަތުގެ ނަމާދަށް ނައިސް ނުތިބޭ އެމީހެއްގެ ނިފާޤުކަން ބަޔާންވެގެންވާ ފާޅުވެގެންވާ މުނާފިޤަކު މެނުވީ. ސުބްޙާނަﷲ. ފާޅުވެގެންވާ މުނާފިޤަކު މެނުވީ ޖަމާޢަތުގެ ނަމާދަށް ޙާޟިރު ނުވެ ތިމަން ބޭކަލުންގެ ތެރޭގަ ނުހުރޭ. އެހެންވީމަ ވަރަށް ބޮޑު ކަމެއް. ވަރަށް ބޮޑު ކަމެއް. މާނައަކީ އަޅުމެން މި ސުންނަތެކޭ ކިޔާފަ މިހެން ބޮލާލާ ޖަހާ އަޅުމެން މި ދުނިޔަވީ ކަންކަމުގަ މަޝްޣޫލުވެ އުޅެން ދޫކޮށްލާވަރަށްވުރެ މާ ބޮޑު ކަމެކޭ. ދެން އަނެއްކާ ސަވާބަށް ބެއްޔަސް އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑު ދެން ދުނިޔަވީ ގޮތުން މި މިސާލު ޖަހާލީމަ ފަސޭހަވާނެ. ދެން އެންމެ މި ސަވާބުގެ ވާހަކަ ދެއްކީމަ ދެން އެހާ ބޮޑަކަށް ފަހަރެއްގަ މި ޝައުގުވެރިކަން ނުހުރެވެސް ދާނެ. އެކަމަކު މިސާލަކަށް ފައިސާ ބަހަނީ. ގޭގަ ކުރީމަ ލިބެނީ 27 މިސާލަކަށް. އޭގެ މި ގޭގަ ކުރީ މިސާލަކަށް އެއްގުނަ ލިބެނީ، އޭގެ 27 ގުނަ އެބަ ލިބޭ މިސާލަކަށް. މި ލާރި މިސްކިތަށް ދާ ކޮންމެ މީހަކަށް ގޭގަ ކުރީމަ ލިބޭ ވަރުގެ 27 ގުނަ މި އިތުރަށް އެބަ ފައިސާ ބަހާ. އެންމެން ވެސް ދާނެ ހަމަ ޔަގީން ދާނެކަން. އެ ފައިސާއަށްވުރެ އަޅުގަނޑުމެންނަށް މާ މުހިއްމު ވާނެ ކޮންމެ މީހަކަށްވެސް ސަވާބު ލިބުން. އެހެންނޫންތޯ؟ ކޮންމެ މީހަކުވެސް އެ ޤިޔާމަތްދުވަހުގަ އަޅުގަނޑުމެން ނަޖާކޮށްދޭ އެއްޗަކީ އެމީހެއްގެ ލިބިފަ ސަވާބުކޮޅު އެމީހަކަށް ގެންދެވޭ އެއްޗަކީ ކަށްވަޅާ ހިސާބަށް ވެސް. އެހެންނޫންތޯ؟ ޢަމަލު. ކަށްވަޅުގެ މީހަކު ވާ އެއްޗަކީ ޢަމަލު. އެހެންވީމަ އެ ސަވާބުކޮޅު ހޯދުމަށްޓަކާ ވެސް ހަގީގަތުގަ ޖަމާޢަތުގެ ނަމާދު ދޫކޮށްލުމަކީ މުސްލިމަކަށް އެއްގޮތަކަށް ވެސް އެކަށީގެންވާ ކަމެއް ނޫން. ޝޭޚް، މި އަޅުމެންނަށް ވާގޮތަކީ މިހާރު ފައިސާ ވާތީ ވަގުތު އެބަ ފެނޭ. އެކައުންޓަށް ޖަމާވޭ ވަގުތުން ނޫނީ އަޅުމެން އަތަށް އެބަ ލިބޭ. އެކަމް މި ސަވާބާ ދަރުމަޔަކީ އަޅުމެންނަށް ފަހަށް ރައްކާ ހަމަ އެކައުންޓަށް ޖަމާވާނެ ގޮތަށް. އާދެ، ފަހަރަކަށް އެކަމް ވަގުތުން ނުފެންނާތީވެ ކަންނޭނގެ ބޮޑުކަން މި އަޅުގަނޑުމެންނަށް ރިއަލައިޒް އޭތި އަސްލު ރައްކާ ކުރެވޭ. މިހާރު އަޅުގަނޑުމެން އެކައުންޓްތަކުގަ މި ހުރި އެއްޗަކީ އަސްލު ފަހަށް ރައްކާ ކުރެވޭ އެއްޗެއް ނޫން. އެ ހަމަ އަޅުގަނޑު މަރުވީމަ ދިޔައީ. ކޮންމެސް ވާރުތަވެރިންގެ ބަޔަކު އެ ނަގާފާނެ، ކޮންމެސް ބަޔަކު އެ ބަހާފާނެ. އެކަމަކު މި ހަގީގަތު އާޚިރަތުގެ އެކައުންޓަށް ލާ އެތި އެއީ. އެ އަޅުގަނޑު ހިސާބަށް އަންނާނެ އެއްޗަކީ. މާނައަކީ މި އަޅުމެން މި އެކައުންޓުގަ ޖަމާކުރާ ފައިސާ ސްކޭމަކުން ގެއްލިގެން ވެސް ހިނގާދާނެ. ހިނގާދާނެ. އެހެން ނޫންތޯ؟ އެކަމް މި ޖަމާކުރި އެއްޗަކީ ގެއްލިގެން ނުދާނެ. އާދެ، ގެއްލިގެން ނުދާނެ. އަބަދަށް އަޅުމެންނަށް ހުރޭ އެއްޗެއް ނޫންތޯ؟ ޝޭޚް، މި އަޅުމެން މި ދައްކަނީ މިސާލަކަށް ނަމާދަށް ފަރުވާތެރިވާށޭ، ނަމާދު ކުރަން ޖެހޭނެ. އެކަމް ބައެއް ކަހަލަ ސަބަބުތައް ހުރެދާނެ ކަންނޭނގެ އޭގެ ސަބަބުން އަޅުމެންނަށް ނަމާދަށް ފަރުވާ ކުޑަކުރެވޭ. ކޮބައިބާ އޭގެ ސަބަބުތައް؟ އަދި ނަމާދަށް ފަރުވާ ކުޑަކުރުމުގަ ހުންނާނެ ވަރަށް ބައިވަރު ސަބަބުތައް. އޭގެ ތެރެއިން އެއްކަމެއް ކަމުގަ ފާހަގަކޮށްލަމާ ހިނގާ ޝަހުވަތްތަކަށް ތަބާވުން. ޝަހުވަތްތަކަށް ތަބާވުން އޭގެ ތެރޭގަ މި ހިމެނޭނެ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ކަންތައްތަކާ އަދި އޭގެ ޒާތުގަ ހުއްދަ ކަންތައްތައް ވެސް. މިސާލަކަށް ބަލަމާ ވިޔަފާރިއަކީ ހުއްދަ ކަމެއް. އާދެ. ވިޔަފާރިއަކީ ހުއްދަ ކަމެއް، ފައިސާ މި މުދާ ގިނަ ކުރުމަކީ ހަމަ މައްސަލައެއް ނޫން، ހަމަ ރަނގަޅުވެސް ކަމެއް އެއީ. މި އެ ބޭނުންކުރާ، ރަނގަޅަށް ބޭނުން ކުރަންޏާ ހަމަ ވަރަށް ރަނގަޅުވެސް ކަމެއް. ވަރަށް ބޮޑަށް ފައިދާ ބޮޑު ކަމެއް. ދުނިޔެ އާޚިރަތުގަވެސް ފައިދާ ބޮޑު ކަމެއް. އެކަމަކު މި އެޔަށް ތަބާވެ އެ ވިޔަފާރިއަށްޓަކާ ނަމާދު ދޫކޮށްލާ ހިސާބަށް ގޮސްފިއްޔާ އެއީ ވަރަށް ބޮޑު ގޯހެއް އެއީ. އެހެންމަ ޝަހުވަތްތައް ހުރޭ، އެކި ކަހަލަ ޝަހުވަތްތައް މި ދެންނެހެން އޭގެ ޒާތުގަ ހުއްދަ ކަމެއް، ހުއްދަ ކަންތައްތަކަށް މީހަކު ތަބާވެގެން ފަހަރެއްގަ ނަމާދު ދޫކޮށްލާފާނެ. މި ބުނާ ބައެއް މީހުން ވިޔަފާރީގެ ސަބަބުން ނަމާދު ނުކުރޭ. ވަޒީފާގެ ސަބަބުން ނަމާދު ނުކުރޭ މީހުން. ދެން ބައެއް ފަހަރަށް ވަޒީފާތައް ހުންނަ ގޮތުން ވެސް ދެވޭކަށް ވެސް ނޯވޭ ބައެއް މީހުން. އެއީ އަޅުގަނޑު ތެރޭގަ މި މަސައްކަތުގެ މާހައުލުތައް ބިނާކޮށްފަ ހުންނަ ނަމާދަށް އެއްވެސް ވަރަކަށް ސަމާލުކަމެއް ދީގެނެއް ނޫން. އެއްވެސް ވަރަކަށް ސަމާލުކަމެއް ދީގެނެއް ނޫން. މި މަސައްކަތްތަކުގެ މާހައުލުތައް ބިނާވެފަ އޮތީކީ. ހަގީގަތުގަ އެންމެ ފުރަތަމަ މި މަސައްކަތުގެ ޓޭބަލް ރާވާއިރުގަ ނަމާދަށް ޖެހޭނެ ވަގުތު އޮންނަން ޖެހޭނެ. އެ ރާވާ ފަރާތުން ވެސް އެގޮތަށް ކުރަން ޖެހޭނެ. އަޅުމެން މުސްލިމް މުޖްތަމަޢެއްގަ ފެންނަން ޖެހޭނެ އެގޮތަކަށް ނޫން. އަޅުމެން މި މުސްލިމުން ކަމަށް ދައުވާ ކުރާ އަޅުމެންގެ ހުރިހާ މުއާމަލާތްތައް މި ކަންކަން މުސްލިމެއްގެ އެ އޮންނަ އުސޫލުން ތަރުތީބުވީމަ ނޫންތަ އަޅުމެންގެ ދިރިއުޅުމަށް ވެސް، އާންމު ދިރިއުޅުމަށް ވެސް ފަސޭހަ ވެގެން ދާނެ. އާދެ، އާދެ. އާދެ، އެހެންމަ މި މަސައްކަތުގެ މާހައުލު އޮންނަން ޖެހޭނެ ބަންގި ގޮވީމަ ކޮންމެ މީހަކަށް ވެސް މިސްކިތަށް ގޮސް ނަމާދު ކުރެވޭ ގޮތަށް. ދެން އެކަމަކު ވެސް ހުންނާނެ ބައެއް ކަހަލަ މަސައްކަތްތައް ކޮންމެވެސް ލާޒިމް، މިސާލަކަށް ޑޮކްޓަރުން މި މީހުންގެ ފުރާނަޔާ ގުޅުން ހުރި ކަންކަން، އަމަން އަމާންކަމާ ގުޅުން ހުރި ކަންކަން، ދަތުރުފަތުރު މިސާލަކަށް އެއާޕޯޓް ކަހަލަ ތަންތަން، އެތަންތާގަ ދެން ކޮންމެ ގޮތެއް މަޖުބޫރު ކަންކަން ހުންނަ. އެކަމަ އެނޫން މަޖުބޫރު ކަމެއް ނެތް ބައެއް ކަހަލަ ކަންކަން އަޅުގަނޑުމެންނަށް ރޭވޭނެ އިނގޭތޯ، ރޭވޭނެ. މިސާލަކަށް ސްކޫލްތަކަށް ބެލިކަމުގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ރޭވިދާނެ. މިސާލަކަށް މެންދުރު ނަމާދު ވަގުތު މިހާރު ވެއްޖިއްޔާ، ހަމަ ޔަގީން ގިނަ ސްކޫލްތަކުގަ ވަރަށް އުނދަގޫ ކަމެއް ޖަމާއަތަށް ހާޒިރުވުމަކީ ވަރަށް ގިނަ މީހުންނަށް. އެކަމު ރޭވޭނެ އަޅުގަނޑު. ތަންކޮޅެއް އަވަހަށް ފަށާލައިގެން ވެސް މެންދުރު ނަމާދަށް ހަމަ ޖަމާއަތަށް ދެވޭވަރަށް އެކަން ކުރެވިދާނެ. ޝޭޚް، އަވަހަށް ފަށާލީމަ އަޅުގަނޑު ދެންމެ އަޅުގަނޑު ސްކޫލުގަ އުޅުނުއިރު އަޅުގަނޑަށް ހަމަ މި އަމިއްލައަށް މި ދެނެގަނެވުނީ ފަތިސް ނަމާދުން މި ފެށިގެން ކިޔަވަން ފެށީމަ އެ ވަގުތުކޮޅުގަ އަޅުގަނޑު ދެން ސްކޫލަށް ދިޔުމާ ދޭތެރޭގަ ހަމަ ފަތިސް ނަމާދު ކޮށްގެން ސްކޫލަށް ދިޔުމާ ދޭތެރޭގަ އެ ވަގުތުކޮޅުގަ އެ ގާތްގަނޑަކަށް މި ގަޑިއެއް ހާއިރު މި ލިބެނީ ގާތްގަނޑަކަށް. އެ ވަގުތުކޮޅުގަ އެ ކިޔަވައިގެން ސިކުނޑިއަށް އެ ވަންނަ އެއްޗެއް ދުވަހުގެ އެހެން އެއްވެސް ވަގުތެއްގަ، އެއްވެސް ވަގުތެއްގަ ސިކުނޑިއަކަށް ނުވަދޭ އެހާ ފަސޭހައެއްކޮށް. އެ ވަގުތުކޮޅުގަ ހާދަ ފަސޭހައިން އެއްޗެއް. ސޯ، އެހެންމަ އަޅުގަނޑު މިސާލަކަށް ސްކޫލްތަކުން ވެސް ކިޔެވުން އެގޮތަށް ފަށާނަމަ، އަޅުގަނޑު މި ހިތަށް އަރަނީ ހަމަ އަޅުގަނޑުގެ ދަރިވަރުންނަށް އޭގެ ސަބަބުން އެ ނަތީޖާތައް ފެނިގެން ދާނެ ދަރިވަރުން ކިބައިން ހަމަ. އާދެ، އަނެއް ހަމަ އެގޮތަށް ތީވެސް ހަމަ ވަރަށް މުހިންމު ނުކުތާ. ހަމަ އެގޮތަށް ބައެއް ފަހަރަށް މި ފަތިސް ނަމާދާ ކިޔަވަން ފެށުމާ ދޭތެރޭގަ މާ ވަގުތު ތަންކޮޅެއް ދިގުވުމަކީ ބައެއް ފަހަރު ކުދިން ފަތިސް ނަމާދުގެ ނިދާ ސަބަބެއް. އާދެ، އާދެ. އެ ނިދީމަ އެއްކަލަ ތެދުވަން އުނދަގޫވެ ގަޑި ޖެހިގެން އުޅުމަށް މިކަހަލަ ކަންކަން ވެސް އެބަހުރި ހަމަ ވަރަށް ބައެއް ކުދިން ފަރާތުން. މުހިންމު ނުކުތާއަކީ މީގަ މި އަޅުގަނޑުމެން މީގެ މި ނަމާދަށް ފަރުވާ ކުޑަ ކުރުމުގެ އެއް ސަބަބަކީ ޝަހުވަތްތަކަށް ތަބާވުމަކީ. އޭގެ ތެރޭގަ ހުއްދަ ކަންތައްތައް ވެސް ހުންނާނެ. ހަމަ އެގޮތަށް ޙަރާމް ކަންކަމަށް ޝަހުވަތްތަކުގެ ތެރޭ މިސާލަކަށް ޙަރާމް ކަންކަމުގެ ތެރޭގަ މި ވަގުތު ހޭދަކުރުމަކީ އެވެސް ހަމަ އަދި މާ ބޮޑު ކަމެއް. އޭގެ ސަބަބުން ވަރަށް ބޮޑު ނުބަޔަކަށް މީހާ ހުށަހެޅިގެން ދާނެ. މިސާލަކަށް މި މިސާލަކަށް ލަވަ ކިޔުމާ، މި މަޖާ ކުރުމާ، ދެން ވެސް މި ޖުވާ ކުޅުމާ. މަޖާ ކުރުމޭ ބުނީ ދެން ބައެއް ބޭފުޅުން މީގެ މާނަ އޮޅުވާލަފާނެ. އިސްލާމް ދީނުގަ މަޖާ ކުރުން ނެތީ. ލަވަ ކިޔުމާ އެކު މަޖާ ކުރުން. އިނގޭތަ؟ ހުއްދަ ނޫން ގޮތުގަ ހުއްދަ ނޫން ގޮތުގަ. އެހެން. މަޖާ ކުރުން މަނަލެއް ނޫން. ރަނގަޅު. މަޖާ ކުރުމަކީ ހަމަ ރަނގަޅު ކަމެއް، ކުރަން ޖެހޭ ކަމެއް. އެކަމު ހުއްދަ ނޫން ގޮތުގަ ލަވަ ކިޔުމާ އެކުގަ މިއުޒިކާ އެކުގަ މަޖާ ކުރަން އެ ހޭދަ ކުރާ ވަގުތުތަކާ އެކަހަލަ ކަންކަން. ހަމަ އެގޮތަށް ނަމާދު އަޅާފަ، ހަގީގަތުގަ ނަމާދު އަޅާފަ މަޖާ ކުރާ، ކޮންމެ މަޖާ ކުރުމަކީ ހުއްދަ ނޫން މަޖާ ކުރުން. އިނގޭތޯ؟ އެ މުހިންމު ނުކުތާއެއް. އޭގެ ޒާތުގަ ހުއްދަ ކަމެއް. މިސާލަކަށް ކުޅިވަރު ކުޅުން، ބައެއް ކަހަލަ ކުޅިވަރުތަކަކީ ހުއްދަ ކުޅިވަރުތައް. އެކަމަކު ނަމާދު އަޅާފަ އެ ކުޅިވަރުތަކުގެ ތެރޭގަ އުޅުމަކީ އެ ހުއްދަ ކަމެއް. މިސާލަކަށް ފުޓްބޯޅަ ކުޅުން ކަހަލަ ކަންކަމުގަ މީހެއް މިހުންނަ ނަމާދު އަޅާ. މިސްކިތް އެބަހުރި ޖެހިގެން ޤުރުއާން ކިޔަވާ އަޑު މި އިވެމުން މިދަނީ. އެކަމަކު ވެސް ހަމަ ހިތަށް އެއްވެސް އެއްޗެއް އަރާހެނެއް ބައެއް ފަހަރަކަށް ހަމަ ހިޔެއް ނުވޭ މި ހަމަ ކުޅެލަ ކުޅެލަ ހުންނަނީ. ޝޭޚް، އަޅުން ދަރިފުޅު އެއްދުވަހު އަޅުން ދިޔައީ މިސްކިތަށް މި މަޣްރިބް ނަމާދަށް ގޮސް ސަލްމާން މިސްކިތަށް ދިޔައީ. ހަމަ އެތަނުން ނުކުންނައިރު ކުރިމަތީ މި ހުންނަ ދަނޑު. ނަމާދުން ފައިބާފަ ދަރިފުޅު ކުރާ ސުވާލަކީ، ކީއްވެހޭ އެކުދިން ނަމާދު ގަޑީގަ ކުޅެނީ؟ ދެން އަޅުގަނޑަކަށް ނޭނގުނު ހަމަ ދޭނެ ޖަވާބެއް. ކީކޭތޯ ދަންނަ މިހާރު އެ ކުއްޖާވެސް އެބަ ވިސްނޭ ނަމާދު ގަޑިއަކީ މި ކުޅޭ ގަޑިއެއް ނޫންކަމަށް. އެހެން އެވަރު އަޅުގަނޑުމެން ސަލާމަތް ބުއްދިހުރި ބޮޑެތި މީހުންނަށް ނުވިސްނެންޏާމު ދެން އަޅުމެން ކީއްތޯ ކުރާނީ؟ ދެން އެއީ އެއް ސަބަބު އިނގޭތޯ ޝަހުވަތްތަކަށް ތަބާވުން، އެކި ކަހަލަ ޝަހުވަތްތަކަށް ތަބާވުމަކީ އެއީ ނަމާދު މި ފަރުވާ ކުޑަވާ އެއް ސަބަބު. ހަމަ އެގޮތަށް މި އީމާންތެރިކަން ބަލިކަށިވުން ވެސް އެއީ ނަމާދަށް ފަރުވާތެރިކަން ކުޑަވާ ސަބަބެއް. މިސާލަކަށް އެއްވެސް ވަރަކަށް މި ހެޔޮ ވާހަކަތަކެއް އަޑު ނާހަނީ، ދަރުސެއް އަޑެއް ނާހާ، ހެޔޮ ބަހެއް ނުބުނެ. ގިނަ ފަހަރަށް ޝޭޚަކު ބުނާ ވާހަކައެއް ވެސް މިވަނީ މާބޮޑަށް މި އެފްބީ ތެރޭގަ މާބޮޑަށް ލައިކު ޖަހާ މީހުން މި ފޯރި ހިއްޕާލީމަ އެ ފެންނަ އެއްޗެއް މިވަނީ. ނޫނީ ކޮންމެސް ނޫހެއްގެ ސުރުހީއަކަށް އަރާފިޔާ، އެނގިއްޖާ ޝޭޚަކު ކޮންމެސް އެއްޗެއް ބުނެފިޔޭ މި މީހުން އެއްވެސް ވާހަކައެއް ނުދައްކޭ ދެން ކިޔަން ފަށާފާނެ. އެކަމަކު އަސްލަކީ ގިނަ ފަހަރަށް މި ދަރުސްތައް ރަނގަޅަށް އަޑުއަހާ މި ޝޭޚުން ކިޔާ ވާހަކަތައް ދައްކާ ނަމަ، އެ ދައްކާ ވާހަކަތައް ކޮއްޗެއް އަޑުއަހާ ނަމަ، އަޑުއަހާ ނަމަ، މި ވަރަށް ގިނަ ވާހަކަތައް އިވޭނެ، ވަރަށް ބޮޑަށް އީމާންތެރިކަމަށް އެ ހިސާބުން އަސަރު ކުރާނެ، އެހެން އިތުރުވެގެން ދާނެ ވާހަކަތައް އެބަ ދެކެވޭ. ހަމަ އެގޮތަށް ނަމާދަށް ފަރުވާ ކުޑަވާ ބައެއް ސަބަބުތަކުގެ ތެރޭ މި ގެންގުޅޭ އެކުވެރިން ވަރަށް ބޮޑަށް ދައުރެއް އަދާކުރާނެ. މި ނަމާދަށް ފަރުވާ ކުޑަކުރާ އެކުވެރިންނާ އެކުގަ އުޅޭކަމަށް ވަންޏާ، އެގޮތަށް އަޅުގަނޑުމެންނާ މިހެން ކޮފީތަކުން ބައްދަލުވާ ހަމަ މި ވަރަށް ގިނަ މީހުންނާ ކުދިންނާ ސުވާލު ކުރާއިރު، ހަމަ ގާތްގަނޑަކަށް ބުންޏާ 99% ކުދިންނަކީ އެ ފަރުވާ ކުޑަވާ ސަބަބަކަށް ވެފަ އޮތީ ގެންގުޅޭ އެކުވެރިންގެ ސަބަބުން. މީ ވަރަށް ބޮޑަށް މި ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް، މި ރައްކާތެރިވާން ޖެހޭ ކަމެއް. އެ ޤިޔާމަތް ދުވަހުގަ މީހާ، އަޅުގަނޑު ވަރަށް ތަކުރާރުކޮށް މި ވާހަކަ ދައްކާ ވާހަކަ، މި ޤިޔާމަތް ދުވަހުގަ މި އަނިޔާވެރިޔާ އޭނަގެ ދެއަތުގަ ދަތްއަޅާނެ އޭނަގެ ކަންކަމާ ހެދި. އެހެން، އޭނަ ބުނާނެ އެ ދުވަހުގަ ތިމަންނަ މިވެނި އެވެނި މީހަކު ތިމަންނަގެ އެކުވެރިކަމުގަ ނުހެދުނުނަމަ ކިހާ ރަނގަޅުވީސް. ތިމަންނަ ހިސާބަށް ﷲގެ ޛިކުރު އައުމަށްފަހުގަ އެ މީހާ ތިމަންނަ ހަނދާން ނައްތަވާލީ، މީގެ އެއްކިބާ ކޮށްލީ. އެހެންވީމަ މި އެކުގެ ގެންގުޅޭ މި އެކުވެރިންނަކީ އެއީ ނަމާދަށް ފަރުވާ ކުޑަކުރާ ބަޔަކު ކަމަށް ވަންޏާ، މި ވަރަށް ގާތް ހަމަ އެ ނަމާދާ ދުރުވުން. ހަމަ ބައެއްފަހަރަށް މި ފަރުވާ ކުޑަ ކުރުމުގެ އިތުރުން ބައެއް އެކުވެރިންނަކީ ނަމާދަށް ދަންޏާ އެކަމުގަ މި މަލާމާތް ކުރާ މީހުން ކޮންމެސް ގޮތަކަށް މަޖަލަށް ހަދާ މީހާ އަދަދެއް ޞާލިޙު މީހެކޭ، މި ޝޭޚު ހެދިގެން އުޅޭ މީހެކޭ، ދެން މިކަހަލަ ވާހަކަ ދައްކާނެ. އޭގެ ސަބަބުން ބައެއްފަހަރަށް އެކަ މަޑުޖެހުމެއް އައުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެއީ ހަމަ އެ ވެދާނު އަޅުމެންނަށް ލިބޭ ރަތް ސިގްނަލެއް ކަމަށް މި މީހާ ކައިރި ހިސާބުން ދުރުވާންވީ. އެކަހަލަ މި ވާހަކަތައް ދައްކާ ހިސާބު އަޅުމެންނަށް ލިބުނީ ރަތް ސިގްނަލް، މީ ރަނގަޅު އެކުވެރިން ނޫން، އަވަހަށް ދުރުވަންވީ މި. އާދެ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އިނގޭތޯ މި އެމީހެއްގެ ފަރާތުން އުޚްރަވީ ފައިދާއެއް ނުވާ ކަމަށް ވަންޏާ އެފަދަ މީހުންނާ ދުރުވާށޭ. އެކުވެރިންގެ ތެރެއިން އެފަދަ މީހުންނާ ދުރުވާށޭ ޢިލްމުވެރިން އެ ވިދާޅުވާ ވާހަކައެއް އިނގޭތޯ. ޝޭޚް، ދެން މި ނަމާދުން އަޅުމެންނަށް އެބަ ލިބިދޭ ވަރަށް ގިނަ ފައިދާތައް. އަޅުމެން މި ދައްކަނީ މި އަޅުގަނޑުމެންނަށް ފުރަތަމަ ފަރުޟު ކުރެވިގެން އައިރު 50 ނަމާދު މިއައީ. 50 ނަމާދުން ފަސް ނަމާދަށް ލުއި ކުރެވިގެން މި. އެކަމް އަޅުގަނޑުމެންނަށް މި ފަސް ނަމާދުން ހަމަ 50 ނަމާދުގެ ޘަވާބާ ދަރުމަ އެބަ ލިބިގެންދޭ. މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ފައިދާތަކީ ކޮބައިތޯ ނަމާދު؟ ނަމާދަކީ، ނަމާދާ ބެހޭގޮތުން ﷲ ތަޢާލާ ބަޔާން މިކުރާ ނަމާދަކީ މި ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން މީހާ ދުރުކޮށްދޭ. ޚުތުބާގަ އާއްމުކޮށް އަޅުގަނޑުމެން އިވޭ. ކޮންމެ ޚުތުބާއެއްގަ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް އިވޭ ވާހަކައެއް މި. ނަމާދަކީ މި ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން މީހާ ދުރުކޮށްދޭ ކަމެކޭ. އެހެންވީމަ ނަމާދު އެ ކުރަންޖެހޭ ގޮތުގަ މި އެމީހާގެ ހިތް އެކަމަށް ހާޒިރުވެ، ﷲ އަށް ބިރުވެތިވާ ޙާލުގަ މި ފަރުވާތެރިކަމާއެކުގަ ނަމާދު ކުރާ މީހާ އޭނަ ބިރުގަންނާނެ، މި މުންކަރާތަކަށް އަރާގަންނަން، ފާޙިޝް ކަންތައްތަކާ ދިމާއަށް ދާން އޭނަ ބިރުގަންނާނެ. އެހެނެއް ނޫން، ނަމާދާ މެދު މި ހަނދާން ނައްތާލާ، الذين هم عن صلاتهم ساهون. އެ ނަމާދާ މެދު ހަނދާން ނައްތާލާފަ މި ފަރުވާ ކުޑަކަމާ އެކުގަ އެ ކުރާ ކަމަށް ވަންޏާ ފަހަރެއްގެ އޭގެ އެންމެ ރަނގަޅު ފައިދާ ނުކޮށްފާނެ. އަޅުގަނޑުމެންނަށް އަބަދުވެސް ބޭނުންވާނެ މި މުންކަރާތްތަކުން ދުރުވެ ހުރުން، ފާޙިޝް ކަންތައްތަކުން ދުރުވެ ހުރުން. މީ ކޮންމެ މީހަކަށް ވެސް ބޭނުންވާނެ ކަންތައްތައް. އެހެންވީމަ އެކަމަށް އެހީވެދޭނެ އެންމެ ބޮޑު ސަބަބަކީ ނަމާދު. އެންމެ ބޮޑު ސަބަބަކީ ނަމާދު. ހަމަ އެގޮތަށް މި ނަމާދަކީ އެއީ އަޅުގަނޑުމެންގެ ރިޒްޤު ތަނަވަސްވެ، މި ދިރިއުޅުމުގެ ބަރަކާތް އޭގެ ސަބަބުން ލިބިގެންދާނެ ކަމެއް. އެއީ ﷲ ތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާފަ ފަދައިން މި وأمر أهلك بالصلاة، ތިބަ ކަލޭގެފާނުގެ އަހުލުންނަށް ނަމާދަށް މި އަމުރު ކުރާށޭ، واصطبر عليها، އަދި އެކަމަށް ކެތްތެރިވާށޭ، نحن نرزقك، ތިމަން އިލާހު ކަލޭގެފާނަށް މި ރިޒްޤު ދެއްވާ ހުށީމޭ. لا نسألك رزقا، ތިމަން އިލާހު ތި ކަލޭގެފާނުގެ އަރިހުން މި ރިޒްޤަކަށް އެދި ވޮޑި ނުގަންނާމޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރިޒްޤު ދެއްވާ ސަބަބުތަކުގެ ތެރޭގަ ވެސް އެއީ އެމީހަކީ ނަމާދު ރަނގަޅަށް ޤާއިމް ކުރާ މީހެއްކަމަށް ވަންޏާ، މި އެމީހާ އެ ރިޒްޤާ އެއްޗެހި ތަނަވަސްވެގެން ދޭ، އެމީހާގެ ދިރިއުޅުން މި ބަރަކާތްތެރިވެގެން އެބަދޭ. ހަމަ އެހެންމެ މި ދިރިއުޅުމުގެ ހާސްކަމާ، މި އެކި ކަހަލަ ކަންކަމުގަ މިއަންނަ މި ހާސްކަން، މި ހިތާމަތައް، މޮޅިވެރިކަން ފިލުވާދޭ އެއްޗެއް ނަމާދަކީ. ނަމާދަކީ. ވަރަށް ގިނަ މީހުން ބުނެފަ، މިސާލަކަށް ބައެއް ލަވަކިޔުންތެރިން، އެމީހުން ލަވަކިޔުން ހުއްޓާލުމަށްފަހުގަ އެ ބުނެފަ އެބަ ހުރި، ދިވެހިރާއްޖޭގަ ވެސް ބުނެފަ އެބަ ހުރި. މި ﷲ އަށްޓަކާ ޖަހާލާ އެންމެ ސަޖިދައަކުން ވެސް އޭނަ މުޅި އުމުރު އެ ލަވަކިޔުމުގެ ހޭދަކުރި ވަރަށްވުރެ މި ހިތަށް ހަމަޖެހުން ލިބިގެން ދާ ކަމެކޭ. އެހެންވީމަ ހިތް ހަމަޖެހޭ، ހިތަށް ހަމަޖެހުން ގެނުވައިދޭ ކަމެއް، އަޅުކަމެއް ނަމާދަކީ. އާދެ. ޝޭޚް، ހަމަ އަޅުމެންގެ ޕްރޮގްރާމް ގާތްގަނޑަކަށް ހަމަ ނިމުމަކަށް މިއައީ. ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުމެންގެ ބެލުންތެރިންނަށް ނަމާދުގެ މުހިއްމުކަމާ ބެހޭގޮތުން އަދި ހަމައެއާއެކީގަ މި ނަމާދު ދޫކޮށްލުމުން އަޅުމެންނަށް މި ލިބިގެންދާނެ ގެއްލުންތަކެއް ނުވަތަ މި ކިހާ ބިރުވެރި ކަމެއްތޯ އަޅުމެން ނަމާދު ދޫކޮށްލުމަކީ. އަޅުމެން އެންމެން ވެސް މި އެދެނީ އެއްކަމަކަށް. އެއީ އަޅުމެންގެ ވެރި ރައްބު އަޅުމެންނަށް ގޮވާލަން، وادخلي جنتي، މާނައަކީ މި ސުވަރުގެއަށް ވަންނަން އަންނާށޭ. އެކަމް އެ އަޅުމެންނަށް ލިބެން މި އޮންނަނީ އަޅުމެން މި ފުރަތަމަ ކަމަކަށް މި ނަމާދަށް އަޅުމެން ރައްކާތެރި ކިހާ މުހިއްމު ކަމެއްތޯ؟ އާދެ، މި އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުތަކުގަ ދުވާލެއްގެ މައްޗަށް 10 ފަހަރު އެބަ ގޮވާލެވޭ، حي على الصلاة، ނަމާދަށް އަވަހަށް އަންނާށޭ. 10 ފަހަރު އެބަ ގޮވާލެވޭ، ކާމިޔާބު ލިބިގަތުމަށްޓަކާ އަންނާށޭ، حي على الفلاح. މި ގޮވާލުމަކީ ހަގީގަތުގަ މި މިސްކިތުގެ މުދިމް މީހާގެ އަޑުން އަދި ގޮވާލުން ކަމުގަ މިސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އެހެން ނޫންތޯ؟ އެހެންވީމަ އިލާހުގެ އަމުރުފުޅެއް މި ބިންމަތީގަ އަބަދު ގޮވިގޮވި ހުންނަ އަމުރުފުޅެއް މި، މި އިރުޝާދެއް މި ކާމިޔާބު ބޭނުންވާ މީހަކު ވެއްޖިއްޔާ އަވަހަށް ދާންވީ އެތަނަށް. އެތަނަށް އަންނާށޭ. އެހެންވީމަ ކާމިޔާބު ހޯދުމަށް ދެން ކާމިޔާބު އަނެއްކާ ދެން މާނަކުރާ ގޮތް ކުޑަ ތަފާތު ދެން. އެކި މީހުން ކާމިޔާބު، އަޅުގަނޑުމެންނަށް މުސްލިމުންގެ ހައިސިއްޔަތުން ކާމިޔާބަކީ އެއީ އުޚުރަވީ ކާމިޔާބު. ދުނިޔޭ ކާމިޔާބުތަކަކީ އެއީ ދެން ފަހަރެއްގަ ދެން ބަޔަކު އެކަން ހަނދާން ވެސް ކޮށްފާނެ ކޮންމެސް އިރަކުން. އެކަމަކު އެކި އަނެއްހެން އޭގެ ޒާތަށް ބަލާއިރު މާ މުހިއްމު ކަމެއް ނޫން އެކި. އެހެން ނޫންތޯ؟ އެހެންވީމަ ކާމިޔާބު ލިބެން ބޭނުންވާ ކަމަށް ދެން ދުނިޔޭ ގޮތުން ވެސް އުޚުރަވީ ގޮތުން ވެސް އިންޝާﷲ ދުނިޔޭ ގޮތުން ވެސް ފައިދާ، ވަރަށް ބޮޑު ފައިދާ ކުރާނެ. ދެން މި ހަމަ މި ދެކެވުނު ވާހަކަތަކަށް ބަލާއިރު. ކާމިޔާބު ބޭނުން ކަމަށް ވަންޏާ ދާންވީ ތަނަކީ މިސްކިތަށް. ބަންގި ގޮވާ އަޑު އިވުނީމަ ނަމާދު ކުރަންވީ އަންހެންވެރިން ގޭގަ، ފިރިހެންވެރިން ދާންވީ މިސްކިތަކަށް. އޭރުން އެ ކާމިޔާބު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެ އިލާހުގެ ވަޢުދާ ޚިލާފުވެވޮޑިގެންވާނެ އިލާހެއް ނޫން. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ އެކި އެކި މުއައްސަސާތަކުން ވެސް ތަރުބަވީ މަޤާމްތަކުގަ ތިބި ތަރުބިޔަތު ކުރާ މީހުން ވެސް އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމަކީ މި حي على الفلاح، ކާމިޔާބު ލިބިގަތުމަށް އަންނާށޭ. ކާމިޔާބުގެ ވާހަކަ ދައްކާ މީހާ އެންމެ ބޮޑަށް ހަނދާން ކުރަން ޖެހޭ ކަމަކީ މި ވަގުތަކީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް އަޅުގަނޑުމެންނަށް ގަޑި ކިޔާފަ އޮންނަ ވަގުތެއް މި. ކޮންމެ ދުވަހަކު ފަސް ފަހަރު އެ އިލާހުގެ ދަރުބާރަށް ހާޒިރުވުމަށް އެބަ އަޅުގަނޑުމެންނަށް ވަގުތު ކަނޑައެޅިފަ، ގަޑި އަޅުގަނޑު ތެރޭގަ ބައެއް މީހުން ވަރަށް ބޮޑަށް މި ނުރުހޭ ކަމެއް އެއީ. މީޓިންތަކަށް ގަޑި ޖެހިގެން އައުން. ހިތްހަމަ ނުޖެހޭނެ ބައެއް މީހުން ވަރަށް ބޮޑަށް. ބައެއް ފަހަރަށް އަޅުގަނޑު ވެސް ދިމާވެފަ ހުރި ހަމަ އެންމެ މިނެޓެއް ލަސްވެސް ނުވެސް ވައްދާނެ. އެ ނިމުނު ހިސާބު. ބައްލަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު ނެތުމުގެ ތެރެއިން ޚަލްޤު ކުރައްވާ ހުރިހާ ނިޢުމަތްތަކެއް ލޮލާ، މި ފެނުމާ، ވިންދާ، ނޭވަޔާ، މި ހުރިހާ ކަމެއް މިއިން އެއްވެސް އެއްޗެއް ހުއްޓިއްޖެ މީހަކަށް އެނގޭނެ މީހެއްގެ ނިޢުމަތްތަކުގެ ހުރި އަގުބޮޑުކަން ހަގީގަތުގަ. އެ ހުރިހާ ނިޢުމަތްތައް ދެއްވި އިލާހުން، އެ އިލާހުގެ ދަރުބާރަށް ހާޒިރު ވުމަށް ދުވާލެއްގެ މައްޗަށް އެބަ މި ގޮވާލެ ފަސް އިރު، ފަސް އިރު ލެވޭ އިރުގަ 10 ފަހަރު އެބަ حي على الصلاة، حي على الفلاح އެބަ ގޮވާލެވޭ. އެހެންވީމަ އެޔަށް އިޖާބަ ނުދީ ހަގީގަތުގަ ދެން ކާމިޔާބުގެ ވާހަކަ ދައްކާނެ ކަމެއް ވެސް ނެތް. އެއީ ހަގީގީ ކާމިޔާބަކީ. އެ ކާމިޔާބު ހޯދުމަށްޓަކާ އަޅުގަނޑު އެބަޖެހޭ މަސައްކަތް ކުރަން. ތަރުބަވީ ފަރާތްތަކުން އެބަޖެހޭ އެކަން އެ މީހުންގެ ތަރުބިޔަތުގެ ދަށުގައިވާ މީހުންނަށް ބަޔާންކޮށްދޭ. މައިންބަފައިން އެބަ ޖެހޭ އެގޮތަށް އެމީހުން ޢަމަލު ކުރުމާ އެކުގަ ދަރިން އެގޮތަށް ތަރުބިޔަތު ކުރަން. އޭރު އިންޝާﷲ ކާމިޔާބުވާނެ ދުނިޔޭގަ ވެސް އަދި އާޚިރަތުގަ ވެސް. ޝޭޚް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެން ޕްރޮގްރާމް ދެވަތުކޮޅަށްޓަކާ. އަދި އަޅުމެން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ތިބޭފުޅުންނާ ވަކިވެލަނީ. އިންޝާﷲ އަޅުމެން އިރާދަކުރެއްވިޔާ އަންނަ ހަފްތާގެ އާދިއްތަ ދުވަހުގެ ރޭގަނޑު 8:30ގަ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.